করিমার শানে নুজুলর প্রেক্ষাপট অইলো দুইজন মানুষে কিতা আছিল? বন্ধুত্ব আছিল। ইতা আমরারও তো থাকে না নি? বুলে তে দুই জোয়ান দেখো রে বা রাস্তা বায় আটিতরা, দুইজনর প্যান্টও এক জাত, শার্টও এক জাত। বুলে তে মনে হয় তারা একজন আরকজনর বন্ধু। আল্লাহ কই না নি আমরা? ইতা খালি ছেলেদের মধ্যে নায়, মেয়েদের মধ্যেও আছে। আছে নি না নাই? ই কে গো তুমার সাথী কে? বুলে তে, ভাইয়া, এইন আমার বান্ধবী। সুবহানাল্লাহ। ইলা আছে নি না নাই? আছে নি না নাই? আর বন্ধুত্বর মাঝে কারবারটা অলা অইলো, এক বন্ধুয়ে যে জাত শার্ট কিনইন, হি বন্ধুরও ধ্যান ধারণাত আয়, আমি অউ জাত শার্ট কিনতাম। ই বান্ধবীয়ে যে জাত কামিজ লইছইন, আমিও অউ জাত কামিজ লইতাম। ই বান্ধবীয়ে যে জাত ফরক লইছইন, আমিও অউ জাত কিতা লইতাম? ফরক লইতাম। ইতা একটা মন মানসিকতা রেডি অয় নি না অয় না? অয় নি না অয় না? আর বন্ধুত্বর ই খাতিরিটা বেশি গাঢ় থাকে জোয়ান বয়স থাকা পর্যন্ত। বয়স যখন বাটিঅলো পড়ি যায়, তখন ইটার বন্ধন যেটা আছে একটু দুর্বল অইযায়, কারণ তখন যার যারির শ্বাস ফালানি লইয়াউ ব্যস্ত থাকইন, অইন্য ফিকির করবার সময় মিলে না। তে আমি যে আয়াতে করিমা তিলাওয়াত করলাম, এই আয়াতে করিমার প্রেক্ষাপট আর শানে নুজুল অইলো দুইজন মানুষে বন্ধুত্ব আছিল। একজনর নাম উকবা ইবনে আবি মুঈত আর আরকজনর নাম উবাই ইবনে খলফ। একজন অইলো মূর্তি পূজারী আর আরকজন অইলো কিতা? মুনাফিক অকলর সর্দার। কউক্কা নাউজুবিল্লাহ। আরো জোরে কউক্কা নাউজুবিল্লাহ। একজন অইলা কিতা? মূর্তি পূজারী উকবা ইবনে আবি মুঈত আর আরকজন অইলো মুনাফিকর সর্দার উবাই ইবনে খলফ। দুইজনে বন্ধু। দুইজনে কিতা? বন্ধুত্ব। দোস্ত অকল আর বুজুর্গ অকল, হাদিসর টুকরা যেটা পড়ছি, ইটার পয়লা অনুবাদ আমরার গাওয়ালি ভাষায় করিলাই। আল্লাহর রসুলে ফরমাইন, "আল মারউ মাআ মান আহাব্বা", যার সাথে যার মহব্বত অইবো, তার সাথে তার হাশর অইবো। যার সাথে যার মহব্বত অইবো, তার সাথে তার কি অইবো? হাশর। ই দুইজন যেন তারা বন্ধুত্ব আছিল, উকবা ইবনে আবি মুঈত আর উবাই ইবনে খলফ। ই দুইজনর মাঝে থাকিয়া উকবা ইবনে আবি মুঈত যে বেটা, যদিও ই বেটা কিতা নায়, মুসলমান নায়, ই বেটা কিতা নায়, মুসলমান নায়। ইয়া আল্লাহ, বেটার পেশা আছিল ব্যবসা করা, বেটার পেশা আছিল কিতা? ব্যবসা করা। ই আবার ব্যবসায়ী, আভ্যন্তরীণ ব্যবসায়ী নায়, আন্তর্জাতিক ব্যবসায়ী। এক দেশ থাকি মাল কিনইন, আরক দেশো নিয়া মাল বিক্রি করইন, এই ধরনর তুমার একজন ব্যবসায়ী অইলা উকবা ইবনে আবি মুঈত। আর উবাই ইবনে খলফ তো মুনাফিকর সর্দার। আর মুনাফিক অকলর ঠিকানা কুন জাগাত? আমার আল্লায় ঘোষণা দে, "ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার।" জাহান্নামর অতল গহ্বরে মুনাফিক অকলর ঠিকানা। আল্লাহ আমরারে ইতার থাকি হেফাজত করো, কও আমিন। মুনাফিক চিনইন নি? মুখে আর বুকে যার মিল নাই, অগুর নাম নেফাক। মুখে আর বুকে যার মিল নাই, অগুর নাম কিতা? নেফাক। হায় রে হায়। আল্লাহর রসুলর খেদমতো যেন মুনাফিক অকল আইতরা, আমার আল্লায় আগে মেসেজ পাঠাই দিছে। কউক্কা সুবহানাল্লাহ। আল্লাহ পাক পরওয়ারদিগারে আলমে আগে মেসেজ পাঠাই দিছে, বলে তো, "ও আমার হাবিব, এইন তাইন যাইতরা, ইযা জাআকাল মুনাফিকুনা ক্বালু নাশহাদু ইন্নাকা লারাসূলুল্লাহ, ওয়াল্লাহু ইয়ালামু ইন্নাকা লারাসূলু, ওয়াল্লাহু ইয়াশহাদু ইন্নাল মুনাফিকিনা লাকাযিবুন।" ইযা জাআকাল মুনাফিকুন, ও আমার হাবিব, আপনার খেদমতো মুনাফিক অকল আইতরা। কউক্কা সুবহানাল্লাহ। আরো জোরে কউক্কা সুবহানাল্লাহ। আপনার খেদমতো মুনাফিক অকল আইতরা, ইতায় আইয়া কিতা কইবা, অতাও আপনারে আমি জানাইয়া দিলাইয়ার। ইযা জাআকাল মুনাফিকুন ক্বালু নাশহাদু ইন্নাকা লারাসূলুল্লাহ। এরা আইয়া আপনার সামনে কইবো, আমরা সাক্ষী দিয়ার নিশ্চয় আপনে আল্লাহর রসুল। নিশ্চয় আপনে কিতা? মাতো না? আল্লাহর রসুল। এরা আইয়া কইবা, "ওয়াল্লাহু ইয়ালামু ইন্নাকা লারাসূলু", আমি আল্লায়ও জানি নিশ্চয় আপনে আমার রসুল, কিন্তু ওয়াল্লাহু ইয়াশহাদু, আমি আল্লায় সাক্ষী দিয়ার, ইন্নাল মুনাফিকিনা লাকাযিবুন, ই মুনাফিক অকলে যেতা কইতরা, ইতায় মিছা মাত মাতিতরা। সার্টিফিকেট কে দিছইন? আরো জোরে কউক্কা না কে? আল্লায়। আর মুনাফিকর মার্কা কটা জানা আছে নি আপনাইনতর? না। খুব ভালা দিনে গাইট বান্ধিয়া থইবায়। ইতা কুনু আলামত যুদি আপনার মাঝে আইয়, তে মনো করিলাইন জানি আপনার মাঝে মুনাফিকির আলামত আইছে। মুনাফিকর মার্কা অইলো তিনটা। মুনাফিকর মার্কা কয়টা? তিনটা। মুনাফিকর মার্কা অইলো তিনটা। হ্যাঁ, তুমার আল্লাহর রসুলে বয়ান ফরমান, আয়াতুল মুনাফিকে সালাস, آية المنافق ثلاث، إذا حدث، إذا তোমার كذب, আল্লাহর বন্দায় যখন তোমার কুন্তা মাতিবো, إذا حدث كذب، وإذا وعد أخلف، وإذا اؤتمن خان। আলামত অইলো তিনটা, মার্কা অইলো তিনটা, সাইনবোর্ড অইলো তিনটা। 1 নম্বর অইলো মাতিলেও ইগিয়া মিছা মাত মাতে। সুবহানাল্লাহ কই। আমরার দেশর পরিভাষায় ই বেটাইগু হোগা। ই বেটাইগু কিতা? হোগা। এমনে তো কইন খালি মেসাব অকলরে হোগা। আসলে আসলে মেসাব অকলর ফিতা একারে সাতো আসমান পর্যন্ত লাগাল পাইলায়। কউক্কা সুবহানাল্লাহ। মেসাব অকলরে তো আমরা মনে করি কুন্তা বুঝ পাই না। এরে একজন বাদশা বইছে তোমার তার সিংহাসন দাড়িত বার করিয়া, আর রাস্তা বায় যাইতরা তোমার জনগণ অকল যাইতরা, আইতরা, যাইতরা, আইতরা। আখতা তার এক মন্ত্রী যার সামনে দিয়া ডাক দিয়া আনছে বাদশায়, "মন্ত্রী, ইধর আ যাও।" মন্ত্রী আইছইন কান্দাত, আওয়ার বাদেউ কইলো বুলে, "তে আমার মন্ত্রী সাব, আপনে তো ক্যাবিনেটর সদস্য, আপনারে একটা কথা জিকাইতাম, অউ যেন আমার বিল্ডিংর সামনে যে পুকুর যেটা আছে, এই পুকুরের মধ্যে কয় গ্লাস পানি অইবো?" মন্ত্রী উঠিয়া কইলো, "বাদশা জাহাপনা, অতা একটা ব্যাপার অইলো নি, হবাদত আর একটা কুদিলাই যদি আর বালতি দি মাফি মাফি ফালাই দিতে তো কয় বালতি কইতাম।" ইখান তাইন কইছইন, বাদশায় কইছইন, "অনো তুমি এক জরা রেস্ট লও, অবস্থান করো।" আর কিছুক্ষণ পরে এক মোল্লা বেটা মাদ্রাসা ছুটি অইছে, অউ বেটা অবায় যার কিতাবর গাইড তার কান্দো, হে লজিংগো যাইতো, বাদশায় ডাক দিছে, "ও তালবা বেটা, ইধর আ যাও।" কইতেউ তোমার তালবা বেটা আইছে, আইয়া কইছে, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" বাদশায় সালামর আলেখ লইয়া কইলো, "রে বা, অউ যে দেখরায়নি পুকুর যেটা, অউ পুকুরিত কয় গ্লাস পানি অইবো তুমি কও চাই।" তালবা বেটায় উঠিয়া কয়, "বাদশা জাহাপনা, কয় গ্লাস পানি অইবো কইরা ই পুকুরটাত, আমার প্রশ্ন অইলো, গ্লাস ইটা কত বড়?" সুবহানাল্লাহ কও না। গ্লাস ইটা কত বড়? পয়লা অগুর মাফ দিলাও, যদি ফুরকির মাফর গ্লাস অয় তে এক গ্লাস। সুবহানাল্লাহ। বাদশায় মন্ত্রীরে কইলো, "কিতারে?" কইলো, "মোল্লায় কুন্তা বুঝবায় না। এখন তো দেখা যায় তোর থাকি মোল্লা ডাট, ঠিক না বেঠিক?" কারণ বেটায় পয়লা কয় গ্লাস কত বড়, কারণ ফুরকির লাখান গ্লাস যদি অই যায় তে এক গ্লাস পানি। সুবহানাল্লাহ কও না, আরো জোরে কও না সুবহানাল্লাহ। তো দোস্ত অকল আর বুজুর্গ অকল, মুনাফিকর মার্কা কয়টা? তিনটা। খুব ভালা দিনে ইয়াদ রাখবায়, গাইট বান্ধিয়া বাড়িত লইয়া যাইবায়। ই ধরনর সাইনবোর্ড যদি কেউরর লাগি যায়, তে মনো করিলিও তুমার লগে মুনাফিকির আলামত একটা ফিট অইগেছে। آية المنافق ثلاث، إذا حدث كذب، وإذا وعد أخلف، وإذا اؤتمن خان। মাতিলে মিছা মাত মাতে, মাতিলে মিছা মাত মাতে। আমরার তো নির্বাচন উর্বাচন আওয়ার বাদেউ খুব অমুকও খাড়া অইছইন, অমুকও খাড়া অইছইন। আর অনো বেটায় কয় তুমার একারে মুসল্লি, একারে পাঁচ ওয়াক্ত নামাজ পড়ে, ওটাও খাড়া অইছে। কইবা, "ই বেটারে দিও না, ই বেটায় খাইতেও পারে না, খাওয়াইতেও পারে না।" ঠিক না বেঠিক? কইন না, কইন না। চার হোটেলো বইয়া ইতা গফ অয় নি না অয় না? বুলে, "তে ইগে খাইতেও পারতো না, খাওয়াইতেও পারতো না, ইগু সরল সুজা মানুষ, ইগে হারাইস কইস পারে না।" আমরার পয়লা দরকার অলা মানষর যেগি হারাইস কইস পারে। ঠিক না বেঠিক? ইতা ঘটনা আমরার মাঝে ঘটে নি না ঘটে না? মাতো না, ঘটে নি না ঘটে না? হায় রে হায়, মুনাফিকর মার্কা অইলো তিনটা। إذا حدث كذب, মাতিলেও মিছা মাত মাতে। وإذا وعد أخلف, ওয়াদা করলে ওয়াদার খেলাফি করে। আর وإذا اؤتمن خان, আমানত রাখলে খিয়ানত করে। ইতা আমরার বউত জাগাত আছে না নি? ই বেটার কাছে তুমার আমানতর টেকা থইছইন, এখন বিচারর তারিখ খালি বাজারো ফালায়, খালি বাজারো ফালায় হোটেলো। আর তুমার বিচার যেমনে বইলো, চা, নাস্তা, বিস্কুট খাইয়া বিল কুনবায় থাকি, অউ আমানত থাকি দে। যেদিন বিচার শেষ অইগেছে, এখন হিসাব লাগাইয়া দেখে চউখ থাকি চউখ গেলেগি জিরো, কুন্তা নাই। আল্লাহু আকবার, কও না একবার আল্লাহু আকবার। ইতা বেমার আমরার মাঝে আছে নি না নাই? আছে নি না নাই? ইলা বেমার যদি ফিট অই যায়, মনো করিও এন গাত সাইনবোর্ড একটা মুনাফিকর লাগি গেছে। আল্লাহ আমরারে হেদায়ত করো, হেফাজত করো, কও আমিন। আল্লাহ আমরারে হেদায়ত করো, হেফাজত করো, কও আমিন। সাহাবায়ে কেরামর মাঝে সামান্য পরিবর্তন আইলে তারা ডরাই যাইতো, ইয়া আল্লাহ, আমি নি মুনাফিক অই গেলাম, যদি মুনাফিক অই যাই, তে জাহান্নামর অতল গহ্বরে আমার ঠিকানা অইবো, ইয়া আল্লাহ, আমি নি মুনাফিক অই গেলাম। ইতা ডর সব সময় সাহাবায়ে কেরামর মাঝে থাকতো। জোরে কউক্কা সুবহানাল্লাহ। হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু আল্লাহর রাসূলর খিদমতো বসা, আর সাইয়্যিদুল মুরসালিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বেহেশত দুজখর আলোচনা করতরা। হযরতে হানজালায় ফরমাইন, আমি যেমন বুঝবায়, আর বেহেশতর নাজ ও নিয়ামত আল্লাহর রসুলে বয়ান দিবার সময় কারে সামনে দেখা যায়, আর দুজখর ভয়ঙ্কর পরিস্থিতি সম্পর্কে আল্লাহর রসুলে যখন আলোচনা করইন, তখন দিল নরম অই যায়, চউখ বাইয়া জরজরাইয়া পানি ছুটি যায়, চউখর পানিয়ে দাড়ি বাইয়া তুমার সিনা বাইয়া যায়, দিল নরম অই যায়। আর বাড়িত যাওয়ার বাদে হুরুতা মুরুতা বিবি বাইচ্চার লগে যখন তুমার আলাপ আলোচনা গফসফ আরম্ভ অয়, তখন দিলর পরিবর্তন অই যায়। নবীজির দরবারো থাকতে যেলাখান, বাড়িত গেলে ইলাখান থাকে না। কিন্তু আমার মাঝে দুই অবস্থা অই গেছে, ইয়া আল্লাহ, আমি মুনাফিক অই গেলাম নি না কিতা, আমি মুনাফিক অই গেলাম নি না কিতা, পরেশান অই যায়। হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু পরেশান অই গেছইন, পরেশান অইয়া রাস্তা বায় বারইছইন, রাস্তা বায় বারইয়া গিয়া দেখইন হযরতে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু যাইরা। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে দেখিয়া কইন, "ও আবু বকর, আমি হানজালা তো মুনাফিক অই গেছি।" আবু বকরে জিকাইন, "কিলা মুনাফিক অই গেলায়?" বুলে, "তে অলা অলা অবস্থা, নবীজির দরবারো গেলে এক অবস্থা মনর অয়, আর বাড়িত আইলে আরক অবস্থা অই যায়, ইটা মুনাফিকর আলামত অই গেছে মনো অয়, এর কারণে ডর লাগের আমি মুনাফিক অই গেছি।" আবু বকরে কইন, "ও হানজালা, ইটা তো আমারও অবস্থা অলা, বাড়িত গেলে গিয়া মন দিল কিছু পরিবর্তন অই যায়, আর নবীজির দরবারো থাকলে মন দিল কিতা থাকে, আরক রকম থাকে। ইয়া আল্লাহ, কিতা করা যাইতো, কিতা করা যাইতো, কিতা করা যাইতো? চলো দুইওজন যাইগি আল্লাহর রসুলর খেদমতো।" সুবহানাল্লাহ। দুইওজন যাইগি আল্লাহর রসুলর খেদমতো। তার সামান্য পরিবর্তন অইলে ইকনাইন্তরে কিতা করতো? ডরাই যাইতো। ইকনাইন্তরে কিতা করতো? ডরাই যাইতো। দোস্ত অকল আর বুজুর্গ অকল, আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে নেফাকিত থাকি হেফাজতে রাখউক, কউক্কা আমিন। আমি লাম্বা করতাম নায়, যেহেতু মেহমান আপনাইন্তর আইয়া হাজির অই গেছইন, আমি তো জকিগঞ্জর মানুষ, জুম্মাবারে গেলেও আমারে লাগাল পাইতরা, অলা নায় নি কথা? এর কারণে আমি খুব লাম্বা করতাম নায়। দূরর মেহমান যারা আইবা, তারারে আমরা কদর করতাম, মূল্যায়ন করতাম, সম্মান দিতাম, তা অইলে আমরা বালা মানুষ বলিয়া প্রমাণিত অইমু, অলা নায় নি কথা? আল্লাহ আমরা সবরে বালা মানুষর দফতরো নামখান শামিল করিলে হকলে আমিন কই।